작업했던 것을 정리도 하고 그 새로운 작업들에 대한 것도 연구하는 기회가 됐고, 뒤돌아보고 앞으로를 바라볼 수 있는 그런 기회였고, 더구나 많은 분들이 오셔서 격려해 주시고, 또 대화 중에 내가 가야 할 길도 다시 모색하는 계기가 되어서 뜻이 깊었습니다. 올해는 내가 도자기에 입문한 지 40년이 되는 해이며 창작가마를 운영하며 20년이 되는 해이고 60번째 소송을 마친 해이다. 또한 내 나이도 60세가 되는 해이기도 하다. 동양에서 60은 끝이며 시작을 의미하는 숫자이다. 많은 분들이 제 동영상을 보고 코로나 시절이라 이렇게 갑작스럽게 오지 못하시니까 그런 것들 격려해 주시고 한 것들, 그리고 또 그 와중에 제 스튜디오에 전시장에 찾아오셔서 같이 대화해 줌으로 해서 제 속에 있던 응어리 같은 것들이 풀리고, 그 다음에 또 새로운 다짐을 하는 그런 기회였어요. 그래서 앞으로도 이를테면 전통 기물들을 현대화시키면서 창작가마를 계속해서 운영할 수 있는 그런 기틀을 좀 마련하고 싶고, 또 하나는 우리나라의 도자기가 다른 나라에 비해서 좀 다른 부분들이 많이 있습니다. 이를테면 처음부터 끝까지 한다든가, 그 점토에서부터 소선까지를 한 작가가 한다든가 그런 것들이 있는데, 그런 부분도 좀 더 돋보이게 살려낼 수 있는 그런 연구를 좀 하고 싶습니다. 그러는 와중에 일단 외국 작가들과의 교류를 통해서 우리 도자기 문화 알리는 것들도 제가 해야 할 큰 목 중에 하나라고 생각하고 있습니다. 예술은 어떻게 보면 과정이라고 생각해요. 그러니까 과정도 즐거워야 된다, 그 뜻이죠. 과정까지 즐기지 않으려면은 도자기를 할 수 없을 것 같아요. 그러니까 실패와 좌절하고 하는 그런 것들까지요. 일단 가마 문을 열었을 때 몇십 개가 보이는데 그 중에 하나가 딱 보일 때가 있어요. 그 작품은 누가 봐도, 이를테면은 어린아이들이 봐도 어른들이 보고 전문가든 문외한이든 그 작품들을 딱 골라내요. 그 작품들에 대한 그런 작품들이 나왔을 때 이제 기쁨이 있고,